지금 바쁩니다. 왜냐면 늦었어요. 오늘 할 거는 제가 이제 머리를 하러 갑니다. 지금 보면 파마를 제가 히피펌을 했는데 너무 오래돼서 지금 완전 이렇게 보니까 탱글하잖아. 근데 아무튼 부시시해요. 좀 너무 부시시하고 여기 위에도 너무 많이 길어져서 머리를 하러 갑니다. 근데 제가 지금 조금 늦진 않았지만 시간이 촉박한 관계로 빠르게 준비를 해보도록 하겠습니다. 손아래 발 정리, 귀에 고무줄을 껴줄 건데요. 해보셨나요, 이거 여러분들? 저는 효과가 있는 것 같아서 급할 때 중요한 날에는 해주고 있습니다. 이렇게. 근데 얘를 엄청 쫙쫙 늘려서 해줘야 돼요. 안 그러면 진짜 귀가 잘리는 것 같거든요. 오늘은 그래서 머리하고 감귤 메이크업을 하고 감귤 요거트 케이크를 먹으러 갈 거예요. 또 저희 케이크 맛집이 있기 때문에 여기로 가보겠습니다. 빠르게 선크림 한번 해주고 이렇게 슥슥슥슥 해가지고 브라운으로 그려주겠습니다. 눈을 짱짱하게 잘해주겠습니다. 한쪽이 진짜 좀 또렷해지네. 뷰러만 해도. 여기다 비벼줍니다. 그리고 오늘 제일 중요한 건 블러셔입니다. 블러셔. 오렌지 컬러 블러셔 해주고요.
흰머리 왜 그러지? 좀 얘는 넓게 칠해줄 거야. 그리고 얘가 너무 오렌지 빛이라 조금 더 코랄빛 나는 얘를 얼굴 중앙만 조금 해줍니다. 위 쪽에 짠 끝! 이제 옷 갈아입고 나갈 준비를 하겠습니다. 진짜 기시네. 그치?